주차장 고소하고 오늘은 치킨을 썰어주세요 다음은 쇠깅 치킨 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 다음 영상에서 만나요. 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 천천히 드세요. 천천히 드세요. 너무 와리면서 드시는 것 같아. 천천히 드세요. 천천히 드세요. 천천히 드세요. 천천히 드세요. 천천히 드세요. 천천히 드세요. 이제 토요일이네요 먹어야만 하죠? 간이 잘 되신게 내가 만들어도 맛있다 오늘은 주간보에 가서 뭐 했어요? 구름구름 만들라 구름구름 해도 오늘은 주차 안해라 뭘 안해요? 응 뭐 안해요? 색칠하는거 색칠하는거 안했다고요? 응 색칠하는거 오늘 색칠하는거 했어요? 색칠하는거 해서 아니요 땅이에요 다 아니요 땅이에요 뭐 그림 그리는거에요? 응 땅이 있어 땅이 있어 》 땅이 entrevist 수고 땅이 birl 땅이 아세요? 거기서도 가먹으라 너를 크로스마스에